네, 여러분 안녕하세요. 건강튜브의 MC 김혜민입니다. 요즘 잠잘 때 내 코골이 때문에 옆 사람 눈치 본다고 잠 푹 못 주무시는 분들 혹시 계시지 않나요? 막힌 숨길을 확 뚫어주고 또 활기찬 아침을 맞이하게 도와주실 해결사 한 분을 오늘 모셔봤습니다. 옥수민 교수님과 함께합니다. 교수님 안녕하세요. 안녕하세요. 부산대 치과병원의 옥수민입니다. 반갑습니다. 네, 교수님. 코골이가 심하면요. 사실 코에 문제가 생겼다고 생각해서 이비인후과 먼저 가기 쉬운데요. 알고 보면 구강과도 깊은 관련이 있다고 들었습니다. 예, 코골이란 이름 때문에 원인이 이쪽에 있을 거라고 생각하기 쉬운데요. 숨을 쉴 때 코와 입을 통해서 폐까지 들어가는 통로를 기도라고 합니다. 그 기도 중에 어떤 부분이 좁아졌을 경우에 공기가 빠르게 그 기도를 흐르면서 주변의 연조직, 살들이 떨려서 나는 소리가 코골이입니다. 그런데 그 많은 코골이들 중에서 그 좁아지는 부위가 다 다를 수 있는데 많은 원인을 차지하는 부분이 혀와 목젖이 있는 부분이 좁아져서 나는 경우가 많아서요. 어쩌면 입꼬리라고 하는 게 더 맞을지도 모르겠습니다. 그런데요. 입꼬리. 근데 네. 알고 들으면 또 이게 더 이해가 됐는데 코골이라고 하니까 코에서만 소리가 난다고 생각을 했어요. 그런데요, 이 입꼬리, 사실상 코골이가 없다가 갑자기 생겼다라는 말씀하시는 분들이 좀 계시던데요. 그럴 수도 있는 건가요? 아까 말씀드린 기도는 여러 가지 근육들이 이렇게 뭉쳐져서 생긴 근육 기둥이에요. 그런데 뼈가 잡고 있는 게 아니라서 근육에 힘이 빠지면 그 기도의 공간이 좁아질 수 있습니다. 술을 마시거나 아니면 나이가 드시거나 아니면 근육의 탄력이 떨어지는 어떤 원인에 의해서 근육이 힘이 빠지게 되면 이런 코골이가 없다가 생기실 수 있고요. 또 다른 원인은 비만입니다. 살이 많이 찌시게 되면 여기 목 주변, 혀 주변에도 지방이 쌓이게 되거든요. 자연스럽게 기도가 좁아져서 코골이가 생기실 수 있습니다. 방금 말씀드린 두 가지 원인은 갑자기 생긴 원인이고 대부분 이제 해부학적으로 기도가 좁아지는 원인을 가지신 분들도 많이 있습니다. 병원에서 검사를 해봐야 알 수가 있겠네요. 예. 뭐 나이, 살, 탄력. 좀 속상한 이유이긴 한데 어쨌든 갑자기 생길 수도 있다는 거 알아둬야 되겠습니다. 이게 단순한 잠버릇이다 하고 방치를 했다가는요 또 큰일 날 수도 있겠다는 생각도 들거든요. 오늘 코골이가 있으신 분들 건강튜브 끝까지 지켜봐 주시고요. 유익한 건강 정보 얻어가시길 바라겠습니다. 여러분의 건강한 수면을 책임지는 건강튜브. 교수님 사실은요, 이 코골이가 일상에서 좀 흔한 질환이다 보니까 그냥 잠버릇이겠거니 하고 방치하는 분들이 꽤 많으십니다. 그러면 당연히 안 될 텐데요. 이렇게 참고 넘기시는 분들, 사실 당사자보다는 옆 사람이 좀 참아주는 경우가 더 많을 것 같은데 이런 분들이 더 위험하다면서요. 기도가 좁아져서 산소가 충분히 공급되지 않는 경우가 많은데 그러면 수면의 질이 떨어지고 잘못된 수면의 결과로 집중력이 떨어진다든지 그리고 계속 잠이 온다든지 머리가 아프다든지 그리고 수면 중에 자다가 왜 코를 막 고시다가 한동안 숨 안 쉬는, 네, 컥 하시면서 숨 안 쉬다가 컥 하면서 깨시고 막 그러시는 분들 있잖아요. 그런 분들은 그냥 단순 습관이나 코골이가 아니라 수면 중에 산소가 공급이 안 되고 그로 인해서 수면의 질이 떨어져서 질병까지 이어질 수 있는 건강의 신호라고 생각해 주셨으면 좋겠습니다. 그러면 단순히 시끄러운 문제가 아니고 이게 심각한 질환으로까지 이어질 수 있고 일상까지도 좀 영향을 많이 끼칠 것 같은데요. 수면 무호흡이라고 많이 들어는 봤습니다. 수면 중에 그 산소가 공급이 잘 안 된다. 여기까지 이해가 되는데요. 이게 또 병이 될 수 있다는 거잖아요. 산소가 수면 중에 공급이 안 되면 몸은 경계태세를 취합니다. 이거 어떡하지? 큰일 났어. 이러면 교감신경계가 항진되거든요. 그러면 혈압도 높아지게 되고 산소를 막 공급해야 되니까 심장도 빨리 뛰게 됩니다. 그래서 어떻게든 뇌나 주요 장기에 산소를 공급하려고 노력하게 되는데 그래도 그런 경우에 이제 계속 산소가 공급이 안 되면 이제 실패를 하게 되잖아요. 그러면 뇌가 굉장히 산소가 빨리 공급이 안 됐을 때 취약한 조직인데 뇌에도 문제가 생기고 각종 세포들의 대사 능력에도 문제가 생기니까 대사성 질환도 생길 수가 있고요. 그 다음에 염증 물질도 막 많이
만들어지게 됩니다. 근데 그게 하루 이틀에 끝나면 몸이 다 회복할 수 있겠지만 이게 매일매일 반복이 되게 되면 각종 여러 가지 질환들을 만드는 계기가 될 수 있습니다. 말씀 듣고 나니까 이게 웃으면서 얘기를 해도 되는 질환은 아닌 것 같습니다. 가볍게 여겨서는 안 될 것 같은데요. 요즘 이런 질환이 있든 없든 간에 스마트워치 많이들 착용하고 주무시는데 이게 건강 확인 또 그 수면 체크 패턴 확인을 위해서 사용을 많이들 하시던데요. 유의미한 결과가 있을까요? 예, 요새는 굉장히 기술이 빠르게 발전하고 있잖아요. 그래서 이 웨어러블 디바이스들이 굉장히 빠르게 변화하고 있고 점점 더 믿을만해지고 있습니다. 하지만 지금까지 봤을 때는 그 스마트워치 같은 도구를 활용해서 내가 수면 중에 산소가 충분히 공급되지 않는구나 하는 경각심을 느끼시고 거기에 추가로 내가 코를 많이 골아 아니면 주변 사람들이 봤을 때 숨을 안 쉬는 기간이 존재해. 그리고 아침에 머리가 아프다든지 그리고 자도 피곤하다든지 하는 증상이 동반될 때는 가까운 병원에 가셔서 상담을 받으시고 치료를 받으시길 추천드립니다. 생각해보니까 저는 가족이 있어서 확인을 좀 해달라고 할 수 있지만 혼자 사는 분들 혹은 가족이 있어도 혼자 주무시는 분들 많잖아요, 요즘. 그럼 좀 필수적인 기기가 될 수도 있겠네요. 그럴 수 있을 것 같습니다. 자, 이런 다양한 증상들, 우리 교수님께서 말씀해 주시는 증상들이 의심된다면 꼭 병원으로 가서 진단 한번 받아보시기를 권하겠습니다. 그리고 또 아까 살이 찌면 코골이가 생긴다라고 하셨는데 이거 많이 흔하게 보는 증상이긴 한데요. 실제로 그렇다는 거죠? 네, 실제로 그렇습니다. 아까 말씀드렸다시피 목 주변에 혀 주변에도 살이 찌면 여기도 살이 붓거든요. 그럼 기도가 좁아지잖아요. 그러면 이제 산소 공급도 안 되고 산소 공급이 안 되니까 자다가 자꾸 깨요. 그러면 깊은 수면을 취하지 못해서 몸도 회복도 못하고 몸이 수면 중에 최대한 대사도 잘 못합니다. 대사의 방향이 정상적이지 않은 방향으로 흘러가게 되거든요. 다음날 신체 활동 양도 줄어들게 되고 그러면 운동을 적게 하니까 또 살이 찌게 되는 원인이 될 수 있는데요. 또 한 가지는 식욕을 억제할 수 있는 능력이 그런 중추가 고장이 나게 됩니다. 호르몬 불균형으로 인해서요. 그러면 이제 내 의지랑 상관없이 계속 뭔가 먹고 싶어지고 조절이 안 되게 되면 더 살이 찌게 되실 수 있습니다. 그러면 살이 더 찌니까 기도가 더 좁아져서 악순환이 만들어질 수 있습니다. 이게 비만이 만병의 근원인 건 알고 있었지만 코골이가 있어서 비만화 될 수도 있다는 말씀이시잖아요. 예, 예. 정말 코골이 방치하면 안 되겠다는 거 여러분 느끼셨죠? 자, 그러면 치과에서는 어떤 치료를 해주시는지 궁금한데요. 어떤 도움을 주실 수 있나요? 치과에 오시게 되면 구강 장치 치료를 하실 수 있습니다. 설문지라든지 수면 검사를 통해서 현재 상태가 어느 정도 심각한지를 판단을 합니다. 그리고 입안 상태를 확인을 하고요. 치아 상태와 턱관절 상태도 확인을 합니다. 왜냐하면 이런 장치 치료를 통해서 그 치과에서는 코골이를 치료하거든요. 이 장치를 통해서 수면 무호흡이나 코골이를 개선하는 원리가 아까 기도가 거대한 그 근육 조직으로 이루어졌다고 말씀드렸잖아요. 그 근육 조직이 이 턱에 붙어 있습니다. 이 턱에 붙어 있어서 이 턱을 이렇게 앞으로 이렇게 당기면 기도가 앞뒤로 양옆으로 넓어져요. 산소 공급이 용이해집니다. 그런 걸 돕는 것이 이런 구강 장치 치료입니다. 끼고 주무시는 방향으로 치료를 하게 되는데요. 맞춤형으로 본을 뜨게 돼서 만들어지게 되면 이제 입안에서 또 정밀하게 적합하는 과정을 거칩니다. 그 1, 2주 정도 사용을 해보시고 또 약간의 불편감이 있으면 1, 2주 뒤에 병원에 내원하셔서 그 부분을 개선하는 치료 과정이 또 진행이 됩니다. 이 장치에 대한 설명을 좀 더 자세하게 듣고 싶은데 네. 언제 착용하는 거죠? 잘 때만 쓰는 건가요? 잘 때만 쓰는 겁니다. 다행이네요. 저 네. 약간 틀니같이 생겨서 맞습니다. 회사에서도 써야 되나 생각을 했는데 그건 아니었어요. 네. 이 위에 끼는 틀니처럼 이렇게 착용을 하시게 네, 됩니다. 이렇게 교정 장치를 이렇게 끼우고 자면 자연스럽게 턱이 나오니까 자는 네. 동안에 그냥 치료가 되는 거네요, 저절로. 산소 공급이 용이해집니다. 네, 비용은 어느 정도인지 알 수 있을까요? 비용은
병원마다 조금 네. 다르실 수는 있는데 180만 원에서 200만 원 정도. 그런데 이제 요거를 맞추면 꽤 오랫동안 계속 쓰게 되거든요. 이게 다른 치료 방법은 뭐 매달 비용을 계속 내는 경우가 있는데 이건 한 번 만들면 계속 사용하실 수 있으니까 처음에는 조금 부담스러우실 수는 있지만 길게 봤을 때는 굉장히 경제적이라고 생각이 됩니다. 그 다음에 이제 코 골게 되면 이제 주변 분들이 소리 때문에 수면의 질이 떨어지잖아요. 근데 이제 양압기라는 그런 장치는 엔진 돌아가는 소리 때문에 주변 분들이 조금 힘들어 하시는 경우가 있는데 이런 구강내 장치는 소리가 안 나다 보니까 여행 시에도 용이하고 소리도 덜 나고 그래서 편하게 접근하실 수 있을 것 같습니다. 이제 제가 자는 동안에만 그냥 살짝 끼웠다가 아침에 일어나면 빼면 되니까 이제 가지고 다니기도 좋고 여러모로 장점이 많은 장치인 것 같습니다. 자, 이렇게 치과에서 코골이와 수면 무호흡증 어떻게 치료할 수 있는지 우리 교수님께서 잘 알려주셨는데요. 저처럼 잘 몰라서 혹은 병원에 가야 되는지 몰라서 치료를 안 받고 계셨던 분들 오늘 참고하셨으면 좋겠습니다. 그동안 코골이 때문에 괴로운 밤을 보내고 계셨을 환자분들 또 주변 가족분들 이제는 좀 편하게 주무시고 다음날 활기찬 아침을 잘 맞이하시기를 바라겠습니다. 자, 마지막으로요. 이런 경우에 병원을 꼭 찾아야 한다 하는 증상들이 있다면 몇 가지 짚어주실까요? 코골이 소리가 심하다든지 아침에 일어났을 때 계속 피곤하다든지 그리고 자꾸 졸리고 집중이 안 된다든지 그리고 수면 중에 그냥 코를 골다가 제일 중요한 증상이긴 한데요. 코를 골다가 한동안 숨을 안 쉬고 이러고 있다가 숨을 못 쉬어서 헉 하고 깨시는 증상이 있잖아요. 이 증상이 굉장히 심각하거든요. 예, 이런 증상이 있으실 때 그리고 아침에 두통이 있으실 때 이런 증상이 있으실 때는 꼭 가까운 병원에 가셔서 진단을 받아보시길 추천드립니다. 코골이와 수면 무호흡증에 대한 구독자분들의 궁금증을 OX 퀴즈로 풀어드리는 시간입니다. 건투 OX 퀴즈. 자, 교수님께 첫 번째 질문 드려보겠습니다. 코골이는 피곤해서 생긴다? 하나, 둘, 셋. X. 오. 네, 코골이는 피곤해서만 생기는 건 아닙니다. 결국에는 해부학적으로 기도가 좁아져서 공기의 흐름이 잘 안 되게 하는 원인을 가지고 있는 거기 때문에 난 피곤해서 코골아 이렇게 생각하시지 마시고 내가 조금 수면 시에 호흡에 문제가 있을 수 있겠구나라고 생각해 주시면 감사하겠습니다. 맞아요. 많이 피곤하면 오히려 조용히 정말 죽은 듯이 자지 코를 다들 골진 않잖아요. 그러니까 혹시나 문제가 있진 않을까 점검 한번 해보시고요. 자, 다음 질문 드립니다. 코골이 치료하면 체중 감량에 도움된다? 하나, 둘, 셋. 오. 네. 이건 확실히 온 거죠? 네, 도움이 됩니다. 산소가 충분히 공급이 안 되게 되면 계속 잠을 깬다고 말씀을 드렸잖아요. 잠이 깨게 피곤하게 되니까 다음날 신체 활동량도 작아지고 그러면 활동량이 작아지니까 덜 움직이니까 또 살이 찌게 될 수 있고 식욕 조절이 안 됩니다. 식욕 조절이 안 돼서 다이어트를 하고 싶어도 내 의지랑 상관없이 자꾸 음식을 갈망하게 되거든요. 그러면 이제 살이 찌실 수밖에 없기 때문에 코골이를 치료하게 되면 이런 부분들이 자연스럽게 개선이 됩니다. 그래서 체중 감량에 많은 도움을 받으실 수 있습니다. 여기까지는 정말 생각을 못했는데 혹시 잠자는 동안에 생기는 문제 때문에 내가 자꾸 뭔가 먹고 싶어지는 게 아닌가 한번 고민해 보겠습니다. 코골이 치료하면 치매 관리 및 예방에 도움된다. 하나, 둘, 셋. 예, 직접적으로 아주 밀접한 관계가 있다고 볼 수는 없겠지만 그래도 뇌는 산소 공급이 차단되는 데 굉장히 영향을 제일 많이 받는 조직입니다. 반복적으로 산소가 충분히 공급되지 않게 되면 뇌에 있는 세포들이 영향을 받으실 수밖에 없고요. 가장 가깝게는 집중력 저하, 학습 능력 저하의 영향을 받고요. 길게 봤을 때는 그런 치매 같은 질환도 영향을 줄 수 있기 때문에 수면을 항상 꼭 돌아보시길 부탁드립니다. 산소 공급 그리고 뭐 기억력, 집중력 이런 것들이 또 깊은 연관이 있으니까 그럴 수 있겠습니다. 자, 다음 질문 드려보겠습니다. 아이들 코골이 치료는 성장에 도움된다? 하나, 둘, 셋. 오.
네, 도움이 됩니다. 단적인 예로 많은 연구들에서 코골이나 수면 무호흡증이 있는 아이들을 치료를 하고 나서요. 그 아이들이 굉장히 키가 정상 연령에 비해서 작았을 때 치료를 하게 되면 갑자기 확 본인의 성장을 따라잡는 그런 연구들이 많이 보고되고 있습니다. 내 아이가 잘 때 굉장히 코를 많이 곤다든지 숨을 안 쉰다든지 그런 증상이 관찰이 되면 꼭 치료를 받으시는 게 성장에도 도움이 되고 아까 말씀드렸다시피 학습 능력 향상, 집중력 향상에도 도움이 되기 때문에 수면을 꼭 챙겨봐 주시길 부탁드립니다. 그냥 이제 코 고는 아이들 있거든요, 어린 아이들. 근데 열심히 잘 놀았구나, 열심히 공부했구나 생각하지 마시고 혹시 수면에 문제가 있는지 코골이 검사 한번 해봐야 되겠습니다. 네, 오늘 옥수민 교수님과 함께 코골이 그리고 수면 무호흡증에 대해서 자세하게 잘 알아봤습니다. 그리고 그에 따른 치료법까지 잘 안내해 주셨는데요. 꼭 기억해 보시길 바라겠습니다. 편안한 잠이 곧 더 나은 내일을 만든다는 사실 여러분 꼭 기억하시고요. 교수님, 우리 구독자분들께 마지막으로 한 말씀 부탁드립니다. 저는 우리나라 국민이, 전 세계 국민이 사실 코골이는 그냥 수면 습관이라고 생각하고 이 부분이 뭔가 치료를 해야 된다고 생각하지 못하시는 분들이 많은 것 같아서 안타깝습니다. 그래서 매일매일 자는 거기 때문에 가볍게 여기지 마시고 우리 국민 건강 증진을 위해서 이 부분에 대해서 꼭 근처 병원에 가셔서 상담을 받아보시길 추천드립니다. 교수님께서 여러분들께 좀 행복한 삶 그리고 좀 건강한 아침을 선물하시고 싶으셔서 마지막 마무리는 또 이렇게 좀 다정하게 잘 해주셨는데 꼭 검사 한번 받아보시고요. 건강TV는요 앞으로도 구독자 여러분들의 상쾌한 아침을 응원하겠습니다. 다음 시간에도요 건강하고 유익한 정보 가지고 여러분들을 찾아뵙도록 하겠습니다. 여러분의 건강한 수면을 응원하는 우리는 건강튜브.